이 솔잎을 난로에서 이번 겨울에 계속 뗐었는데 얼마나 바보스러운 짓이었는지. 이 솔잎이 탈 때는 연기가 나면서 검은색 연기가 납니다. 근데 그 연기가 쌓여서 저희 연통이 다 막혀가지고, 그을음으로 막혀가지고 어제는 연통 청소를 했습니다. 다 분해해서요. 그래서 사람들이 왜 그 겨울마다 땔감으로 참나무 장작을 사드리는지 알 것 같습니다. 그래서 이렇게 떼려고 남편이 이렇게 꼼꼼하게 묶어놨지만 이것은 저쪽에 갔다가 버리는 것으로 하겠습니다. 떼지 말아야 될 나무, 소나무, 나뭇잎 이런 것들은 매연이 심해서 떼지 말고 오직 그 잘 마른 나무를 떼야 된다는 것을 알아봅니다. 이것도 삶의 교훈이지. 우리가 모르고서는 계속 몇 년째 뗐으면 둘 다 폐암 걸렸을 것 같아. 아는 것이 약이다. 모르는 것은 병이다. 우리가 살면서 참 모르면서 사는 것도 많습니다. 모르면은 손해가 되는 것이 우리에게 손해가 되는데, 솔잎 계속 떼다가 폐암 걸리면 누구한테 뭐라고 하겠습니까? 우리 잘못인데. 그래서 이제 참나무 장작을 떼기로 합니다.